第一道嘅原汁原味嘅顺德鱼生。哇哇哇！潮哥，潮哥，有条鳝鱼啊！好，我喺度。啊，喺边度揾到咁靓嘅鱼啊？啊！系贵州同事送过嚟嘅，哦，好嘢嚟噶。佢话要大厨先识做，咁我咪揾潮哥啦。好啊，我蒸个鳝鱼宴。好，好唔好？好。先将沉龙鱼放血，用啲热水去干净佢啲渣，跟住吸水，然后起肉。预备，将啲鱼肉切成佢最薄片，然后将切好嘅鱼片放佢喺有配料嘅碟中间，铺平之后，撒啲柠檬丝同埋芝麻，加啲盐、糖、生油，落到少少麻嘅，将啲配料铺喺中间先，沉鱼。据说有1.41年的历史，亦都号称水中的大熊猫。一路风山水起，二路嘅生意兴隆，身体健康；三路嘅搞啲胡须去。高山冷水的养殖环境，令到肉质特别坚韧，口感同其他鱼有明显的不同。